sabit ibani yo ali sida tore no pande de bi tore no pande de bi ne ise no akori mi kora kora ngante kan mi ngai tabale ke ai tore no pande ne ise da kai ha ke o nang se tore no pande ke ma hai dus ne yam paning beto en missing don sti gi ngai kora ne git tore no pande le pada ura ba adun ne anu de ai tu hai guessing don ton na lai bi isi tu मेरा नुवाम तें भी गया हमरा तथोले दो मचक तो या पचरे में हमरा माना पतो थारे ये बोको संपू भी पतो अमा तो मचक तो या ठीक है सब हमरा तो नसी वीडियो जिधर दिन आई तथोले जी अमा की मैं यानि चक चक खंग खंग जुरोगे मैं मचक लोसिंगे तथोले ने अखोई प्रियंका तुरंत पाने दो वाली चाना बच्चे मक्के बादो तथोले दो मचक या पचरे में मैं यानि गाँव निकू ऊबद मतं वीडियो दे दिया यहाँ पके माजे मैं वैसे तो निपी ये निखनन ये निपी निजे कना कना नो है मैं मतलब दे आपको ये तुरे न पांडुगा आते कि यहाँ कैसे पी तथोले बाणी चिंग होंगी तो अब तो वे खनन के ऐ तो गे तो गे हाँ यार जो पंगा तो खनन ये वाला हाँ जी से आपको ये तुरे न पांगी था ना फोन Nungaribo. Au, nungaribie. Priyanka. Hao. Chakcharabo. Au, chari. Ugudakwiri. Au. Corona je kamai tau je hai bano. Kamai tau ni corona sida lady edum. Tien je selau dreya. Tien je selau dreya corona kan den da chicken web la chiela. Chicken web la kon tien je. Au. Si berahan ni dekam tau ba? Si leh, si leh tu saya lagi dekam dah tengah berahan tu. Oh, ada dia. Aimi emak pun tau ke nang jawab roya tu bro? Kena no. Amal lagi. Kena no ba? Nupi ni. Nupi. Ah. Kena no, no sih lor. Nanti, nang cakap tu lah ba. Kena no ye, kena no kena no ye. Kau cakap tu ni. Nampai, ini yang kaya siapa ini tak tahu itu. Kadi ya. Yang kaya siapa ini tak tahu itu bahannya cingkung itu. Ah. Aduh, untuk pun tahu kita ni. Kau yang nama yang kaya siapa ini tak tahu itu yang isinya. Hello. Kalau bengen lagi nong, kau ini ya bahannya cingkana bawa tak mesti nanti kari dulu nyang pada yang nangan tak tahu lagi nyang ni mesti. Hello. Tak tahu lagi pan benda nang sah ni doa. Nanti dah sah tu si sah tu, macam tu lagi tahan benda ni. Jangan tak tahu lagi, jangan kau tahu. No, macam kan saya pilih mana ni pon number je, irak pada ni tak sibuk ba. Ada macam jam kal dia buka. Ada nang jam tiga kain hand ni tahu ni. Oh, engkau dah hand broken ba? Aduh, ni pilih. Engkau dah hand berapa macam jekan ba? Kang di kara, adong ta ngangau ko. Ya, iki nu pa tok salo, ai tok. Nang tok ja. Ai tok to. Pa yo ko. The person you have called is speaking to someone else. You can wait or call again later. Aapne jis vyakti ko call kiya hai, wo abhi dusre call par vyast hai. Kripya prati हेलो आओ हेलो आ तथोले दो आओ मान निकलना नो कहीं ना कहीं नो ऐसे नहीं मैं तंग हो तो निकलें नो कहीं ना ना ऐसे कुन कुन से तो चीरी दी हाँ ना मैं मेरा यंग चिकन क्यों आप भी कनानों पायरी बनियो कनानों है से आप कोई तुरंत पांगी तुरंत पांगी कनानों तुरंत पांगी लेंगे रा Kaino toyen pangi lengwe da kaino pangkha sok bi isi ba Kaino toyen pan si toyen pan ka lege khang di e O tin pan mi ye Ha toyen pan mi le ye jene ne ki tin pan toyen pan ka lege ai toyen pan ka nam le khang di toyen pan lengwe to ni uri si nung nung ga Priyanka Ha Masin masin nam ka le ta phudam no nang nong da Kai hai na ngang na roi no Mana
mata mai wang ni mi se te nang tong ka ani ma ge se mi se ta bang dia I have the kai ha de na isi mata thot le yang ka ha zai ke a isi mata thot le ya hayo ta ha zai ke na na wei na thau thau bi ka no ba ko have the so in mapanda lengwei ga nung de gi he na lai ti ha ba si bu a isi ta thot le bu to in mapanda mi lai bam ta u bi tri bra ai ke pan mi lai bam ta u za tri ai ta su za tri ba da na ne Oh, ada di have di isi tu tak nampak yang macam dengan view. Tapi makan dah nung dan nungga lengoi kita hehe lagi tu betul. Hehe lantau. Oh, macam ban singai bani tak tahu lagi ban singai bani macam. Ban sing, oh ya di ban ini sing awang betul tapi hehe nak udah bagun. Ide mah bani sing have ni berani have ni tikka balak darau tapi kini nak tengok mana pelangga tak tahu lagi macam pay have ni kuah ide mah nak hangi nusa tak betul ni sing je tum toksa kaya kange dana Tinggi tu misteri lah. Paksaan dia hebat. Hari ini nuk sama ngan tu nene nuk sahaja macam tu nene. Open lagi nene. Siapa tu nene? Paksaan ke? Wah tu dia tu isi tu tu. Okay, baik isi tu tu lagi. Baik ni singkong dan terlang. Tadi sini dia pergi pikiran dan begini. Ya, ini baik ni singkong dan terlang. Tadi ini utak kene pangsing ni tu power tu nene. Baik lah. นั่นสิไอ้บ้านฉันแหละนั่นแหละฉันยังอ้างไปกินเนี่ยบ้านจริงๆก็กินเนี่ยอู้วันนั้นเนี่ยฟังจริงก็เข้ากินนั่งดีนะอือนั่นคือแต่ไอ้ที่บีมอ่ะไอ้หนึ่งก็อีเบว่าจะไปเส้นหันหายไปไม่ต้องยินงานกันปนิกอ๋อข้างเดียดนั่นสิไอ้หนึ่งก็ฉลาดกว่าสิแต่การีหายกี่กิจการยังต้องตัดจัดเรียดได้คนดีอู้อันนี้มาก็ปียงก้าฮะแต่พอเลยจุกอ่ะ ตะพลัยโจ้ทั้งนั้นอะไรอย่างนั้นอยู่ข้างหน้าบ่อยนะไปโน้ตให้เสร็จตะพลัยยาละบ่ฮะตันใจยังก็ยาละกันนี่ก็ยังบอกว่าขังดีคุกขังแน่นอนแล้วบ้านนี้มันปลอมอะไรมีอะไรจะให้กินต้องเนี่ยน้ำมันด่า ไทยงูนั่นลิซายเนี่ยแต่นั่งอีเซ่จะถกเลยซื้อหกเดือนนั้นช่วงนั้นบ้านนี้ตกงูหกเดือนมันจะหัวเสียไออามาตั้งงามวยไอไทยงูอีเซ่จะถกเลยอ่ะอ่าไฮโอตันซิตาซิอ่าอีเซ่จะถกเลยสู้ได้มันตาบีก็ให้ปฏิอีเซ่จะถกเลยในเรื่องนั้นพอดีปัจจุบันนั้นช่วงนั้นในเรื่องนั้นพอดีไปได้ให้ปฏิแต่ว่าไอเดียในบ้านนี้ก็ได้ที่มาตรงนี้นะไอเดียให้นิ่งไปให้ตัวเนี้ยขนาดเราในบ้านนี้หันนะ แต่ใจงูนั้นมุทมุเชียงอ่ะเด็กคุยได้แค่ชมได้ใกล้จิตอ่ะวันนั้นบ้านนี้ว่าเราเรื่องอามาจูผ่านอะไรมาจูผ่านอะไรบ้างคุยดีจากทุกคำมาแต่ด่าแต่ทุกคำจารุคำแต่ทุกคำมีอะไรนี่สามีน่ะบ่มาคำเดียวคุยทราบคำจารุใกล้จิตอ่ะมีนี่สามีน่ะบังคับเด็กไอ้เนี่ยพลัดจับพวกปะตาเลยแต่น่ะเด็กดีทุกคนนะบ้าเฮ้ยสามีน่ะบ้าหาวันนี้ปุ่มีน่ะบ้ายังวันนี้เนี่ยนั่งบัวน้อยบัวปังเลยทุกคนมาบ้าจ้ะ สามีเนี่ยปฏิบุกทันดีเย่ทันเลยแต่เนี่ยไอเนี่ยปลับเอ็กซ์ทัพโผล่เลยแต่เนี่ยปุ๊บทันนะบ้านัทรอแต่เงินนัทรอไอเนี่ยเลยให้ยูอามาจุนไฮโดรไรส์อะอามาจุนนั่นเลยอามาจุนนั่นเต้ไอ้กี่เดือนแล้วเป็นนัทรอยาเลยอีกโอเคไอ้กังปัทโทเล่อะไอ้เนี่ยโนปียงค่ะปุระลากี้ไปดูไปลากเลยบ้านับปันนึกถึงมาข้างในกันนับปันนึกปลับเสียงด้วยบ่ ค่อยสักครั้งมาช่วงนี้แล้วก็มาอุทกตะปังจริงก็พอบีกันอ่าอีซี่ก็ชอบเนี่ยไอ้เนี่ยไอ้เนี่ยใส่บีตาเยอะมาตัดด้วยนี่ซีกี้หวังว่ามันจะกว่าไอ้บุปผาสุดจริงนี่ไฮบีเนี่ยอ่ะดูมีกี่ตาลูกสุดสุดซ่าเนี่ยไอ้เนี่ยไฮบีเอ๊ะบ่ะอ่าตาสีไฮโร่อันนั้นอีซี่ก็คงดีไอ้เนี่ยไฮบีอ่าอีซี่ก็บ้านนี้สิงห์หงส์ตะกี้ ไฮเวอร์ตอนนี้นั่นนะอันนี้ก็เป็นมาปั้นกี่เดือนไม่มาแต่พุ่งจนดิ้นอันนี้บุคคลก็จะแบบนั้นเนี่ยไอ้จริงเนี่ยนั่นเลยไม่มาจะพุ่งจนดิ้นเลยจริงที่ตรงมันนี่นั่นเนี่ยจริงเนี่ยตรงโถเลยเหรอตัวนี้โซฟันแล้วก็ข้าวตัวนี้บ้าง
ตามมันน่ะตรอไอดีตัวบทมันบีนี่นะทีนี้ทางที่มันจะไปดูเต็กที่เราจะไปเนี่ยนั่นตัวบทนั่นตัวบ้าเฮ้ยบุ๋มอะไรขังบีตัวตายงูกินเจ้ามาเต็กมันบีตัวบทมันใช่ไหมฮะฮะอาจจะบุญยังกังนะไม่จะมันตัวนี้ไอ้เนาะอาปังติงอ่ะผงดูดิเสียกว่าเดี๋ยวนี้ปังก็ติงเดินดิ่งเดี๋ยวตัดละตาละจะไหนมันจะเป็นเนาะ ตาละตาละก็ตาละเอ็ดนะนะบ้านนี้สิงห์ผมจะให้สิงห์กังผมยังโตเหรอก็เอ็งจะแข่งสิงห์ก็ให้ก็ไม่ต้องฟังทุกเพียร์เลยก็ได้โอเคเอ๊ะอามาตะปังทุกเพียร์ดิอามาตะอามาตะยาดิตาก็เส้นน้าเส้นน้าบ้านนี้มันใช่ไอ้ลอยลอยยังเด้อมันสิกิตายงูให้ไปสันนิษฐานว่ามันไปสิเนี่ยก็บ้านนี้จะไปขนาดนั้นนะต้องเห็นมันต้องแข่งกับเพื่อนนะพี่เนี่ยบ้านนี้จะขนาดงูให้ไปนัดเตี้ยบุกัว แต่ว่าเนี่ยไอ้กิซับทงบาพีสุบาไวเตบาผัดลอยนี่มา Tengoknya, aku sah tumba pisu bawa ite bapa. Lo ini nggak madra konting ba? Kalau akalo. Oh, apa itu? Karena nangji, kapan tadi tapi dah aja. Bapa ni singgung dah ini lagi sih. Acam mana ti? Aisyah, tan man, pada gini lah bagi singgung si dan ya. Nampu itu dong acam mana? Tan man pada gini lah. Nampu itu dong acam apa? Tan ini nangna, I love ke hari. Konting ba, waite ba, pisu pisam tau ba. Lo ini sana ya nahi. Kaino, mau didik kaino. Napa ni jin? Hanya ba, kau helper am thamalu lekano. Helper thamgera, dum togera, ada togera tu di sini. Apa meni kandiro kandiro. Kau piang kau tu cawal loy, nang tu cawal loy. Kau helper am thamni kano. Apa ni jin? Amat ni ya, kita amat tu mula nak ni kian minta lagi. Kaino, macam apa? Amat tu nengam ni kano. Amat tu nak kaji ngam tanya. Mana ni? Amat tu nak kaji ngam tanya. มาใครกินอะไรใครกินอะไรจีบอ่ะไอ้นั่นเป็นอะไรบ้างที่บ้านนี้เขาเอาอย่างสุดที่พี่สุบังกอลิกสุบังซาทุนบ้างนะจ๊ะบ้านนี้ชุดอะไรกันเนี่ยชุดของมาด้วยนะท่านทับบันตรายเต้ใครนี่ชุดของเรียนทับบันตรายเต้ใครกูมาไม่รู้จังวันที่ฉันยอมมาตัดดิมุตตะกับตัวเนี่ยเลยกวนเลยไปซะนั่นได้บ้างดูดูให้เป็นหลักกันนี่นะจ๊ะเนี่ยเอาดีมาเนี่ยสิ่งที่กวนตัดดีเย่ นี่สิ่งที่ใช้ชีวิตทั้งสิ้นกุมบักใครนี่กุมบักแค่ตานี่นะอันนี้ที่ใช้ช่วยเงินเลยกินกันตาดีนะนายเอกสมใจดิโอ้ขนมเด็กพี่ยังการจุดยานอะไรทักปนี่ใครดิเดี๋ยวมานั่งกินชาจันยาตลอดไปดูเลยว่าเรามาดีบีอาร์ดีอ่างมาดีอย่างงูดูดีทักปนี่เชื่อมาจุยเอาปนี่อ่ะดูมันเนี่ยตาพูดถึงสุ่มกวาดิสิ่งเดียวไอ้กินอะไรไปเสียหายบีร์อ่ะ ไอ้ดูมันตัวสูงกว่าไอ้สิ่งตัวตาเป็นยังตั้งเล็บนั่นเด้อแล้วบ้านนี้จะเฮ้ยยังได้กี่ใครอยู่ตอนนี้พาร์กันลาเยลโลบอ่าสิ่งที่มันสิ่งนั้นตัวชมพูได้ดีอ่าอีเซตช็อตเลยกี่ชาเจนอันเดียกี่ใครนี่จะดีจริงจริงไอ้ตัวมาไอ้หน้าเป็นยังไงเนี่ยเปล่าก็งานนู้นชาเจนกูไม่เคยมีเซ็นสิบปังกับบ้าทำกี่ตัวเป็นไงนี่ อ๋ออันนี้มาอีกที่กี่ตัวดีพังกับแบบปอนเนี่ยเขาอยู่ดีอีดัมดัมเดชชาแบบว่าปอนน้องกิมมี่เดสกี้ตัวพังเดสุอีดัมดัมเดชชาแบบสินะดมให้แบบดีเอ็กซิสต์ตัวสินเดียร์อีกด้วยนะอ๋อเด็กก็จะพังแบบไซน์นี่ก็ประสามมาจ้ามาเห็นตีเดบันนี่ชาดังเดสเขาอยู่ด้านหน้าแกนตักเด็กก็ทำไมต้องเอ๊ะเตรียมปั้นตัวดีนักสินยังกล้ากันอ๋อไอ้ไหนสิอ๋ออีที่ได้ยอมทำให้ได้ ถ้าไปอีบ้านนี้อยู่อ่ะยี่สิบดาตัวเรียนมาปั้นเด็กๆอีบีเส้นหัวคนนี้มีโคตรโคตรงานเสกใครยังไงจะไปเลยเจ๊ให้กี่ตัวเรียนมาปั้นเนี่ยอีเส้นก็ยี่แห่งโอ้นั่งเสกตัวเรียนมาปั้นเด็กๆไม่ให้ดูเนี่ยอย่างปั้นยิ่งเป็นโตเอ็นมีสิ่งดูนสิ่งยิ่งก็จะนั่งกี่ตัวเรียนมาปั้นเรียนไปดูอู่ระบาดจริงเงินนี่อันนี้ไอ้สุไฮเกสิ่งดูนตุนนั่นไอ้บีอีสี่ตัวก็มาจะพักเส้นแค่ไอ้เสกแต่ไม่ยอมมาให้ใครนึกจริงจ้
Kangen di dah hangsi tu nang kita. Cai tu lah. Oh, jadi saya betul lagi. Oh, kasih tuino. Aini, singgung dah ne. Hmm. Hangsi ada lah, okay. Yaro.
아이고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 아